চিন্তা করতরায় নি? তুই দেখছত নি আমি রাখছি না রোজা? তুই দেখছত নি? সারা জীবন রোজা রাখলাম, সারা জীবন। চিন্তা করতরায় নি? হুরু মাননে বড় অইলাম, বড় অইয়া বুড়া অইলাম, রোজা ভাঙ্গিছি নি? এখন হয়তো গ্যাস্ট্রিকর একটু সমস্যা করে, এর লাগি মাঝে মাঝে খাইলাই। এরে আর বেং কিতা খাইয়ার, কি খাইয়ার আর কিতা? বিড়ি এক টান খাই আর পানি খাই, এ ফুটা। চিন্তা করতরায় নি? খালি দরবার, খালি দরবার। রোজা মাইজা দিন মানে যুদি হুনইন, হুনইন মানে তো কইবা মনে হাছাউ বুড়া বেটায় রোজা ভাঙ্গিয়া খার, রোজা ভাঙ্গিয়া খার। চিন্তা করতরায় নি? এরে, কাইলো মসজিদ কমিটির থাকি মানুষ আইয়া গেছইন। প্রত্যেক দিন আসর বাদে ওয়াজ অইবো। কাইলো গেছো না, আইজ ছুরু বুরু ভাগো। বুঝ পাইলাম না, মসজিদ কমিটিত কিতা তুইও হামাই গেছত না কিতা? যে বাটে অর্ডার করস বুঝি, ইতায় তো আমার খরচ ছাড়রা না, আইজ ওদিন থাকি লগ ধরছইন, লগ ধরছইন। আমি যাই না, এখন শেষ পর্যন্ত দেখি তুই ওয়াজ করা লাগাই দিলে। ইতা থাকি আনিসর লগে বইয়া যুদি গফ করি কত সময়, তেবো সওয়াব অইবো, সওয়াব অইবো। চিন্তা করতরায় নি? আনিস, তারও ঠিক নাই, একদিন না আইলে 6 দিন না আয় না। হে তুমারে আবার কি অ্যাডভাইস দিবো? অ্যাডভাইস কস কিতা? অ্যাডভাইস কিওর অ্যাডভাইস? আমি তোরে অ্যাডভাইসর কথা কইয়ার নি? হি? আমি কইছি ইতা গিয়া আনিসর লগে গায়ে গফ করলে, দুই গাল গফ করলে অনো সওয়াব অইবো, সওয়াব অইবো। লাইনর ভিতরে মাতি দেবো। চিন্তা করতরায় নি? অ্যাডভাইস। আমি তোরে কইছি নি অ্যাডভাইসর কথা? অ্যাডভাইস না, অ্যাডভাইস না, অ্যাডভাইস। অ্যাডভাইস মানে উপদেশ। তুমি তো হের কাছে যাওগি উপদেশ লওয়াত। আমি আইজ অউ ফুবর বাড়ি দাদারে কইমু, মসজিদ কমিটিত গিয়া জানাইতা। কিতা জানাইতো? কিতা জানাই? মসজিদ কমিটি আর একবার কিতা রে? কমিটি কিতা? কমিটি তো আমি বানাইলাম, আমি বানাই, খবরও আছলাম, নিজে মসজিদ কমিটিত আছলাম। এখন হয়তো পারি না, তো নাইয়ে মানে না, মসজিদো যাই না সব সময়। কমিটি মারা, চিন্তা করতরায় নি? তুইও হতার লাখান দালাল অই গেছত না নি দালাল? ই কমিটি আর কমিটির জাগাত রইছে নি? জাগা অতা মানু একগু ঠিক আছইন নি? আর কমিটি মারাইত রে, হে? হে বুলে কমিটি, হে মসজিদ কমিটির সেক্রেটারি, আর সুদি পয়সা দে। আমারে হিকাইতে নি? হিকাইতে নি? সারা আতাইলা যে ঠাকুভাই। আমারে ও কমিটি দেখায় আর কিতা দেখায়? কমিটি। সারাদিন রোজা রাখিয়া তুমার লগে ইতা মাত মাতিয়া আমার লাভ নাই। তুমি কিতা করতায় করিলাও, আমিও দেখি কিতা করতে পারি। চিন্তা কর, তুই কিতা করতে? তুই কিতা করতে? তুই তো হতার দলাল অইছত, দলাল। মসজিদ কমিটি হতা পারছইন না, আর 10 গিয়ে মিলিয়া কুন্তা করতা, তুই তো ঘরর বেটি, তুই আমারে কিতা করিলিবে? মাথা গরম করি ফালাই দেন, রোজা মাইয়া দিন মানে কইবা মনে অয় রোজা ধরিলিছে, রোজা যাইতাম কি না কিতা অয় বার অইয়া, বার অইয়াও যাইতায় কানো, যাইতা, যেবায় যাইবায় অউ হারাম অকলর মুখ দেখা লাগে, তারা বুলে কমিটি, কমিটি বুলে সুদ খাইতরা আর ঘুষ খাইতরা। ভাই, আল্লাহর প্রতি মানুষর ডর ভয় মনে হয় আর উঠি গেছে। ইবার আর ইটা না, গতবার তো ছাড়ি দিছিলাম দূরে দাঁড়া মারিয়া। ইবার এখানে ঠিক মতো নাল করমু যদি আনিসে তো আর রোজা রাখে করিয়া বুঝি। নাউজুবিল্লাহ, ইটা মানুষর মুখ দেখাটাও আমরার লাগি অয় না রে ভাই। ফরজ রোজা মুখো লই ইটা মানুষর চেহারা দেখলেও আমরা গুনার ভাগী অইমু। আমার কাইল যে প্রথম রোজা গেল, এরা দুইজনর তো পাত্তাও না, ঠাকু ভাইর আর আনিসর। জি না। মাতিস না রে গো, মাতিস না, কিতা কই দিমু বুঝ না, আরো মুড়কল মারি দিমু, আরো ফাত্তিরা ভাঙ্গি দিমু, আরো আমার অউ টেকা যাইবো। রোজা, তুমরা রোজা, রোজা আইছে, আমি কিতা করতাম? রোজা আইলে আমারে কইছলায় তুমরা আগে। রোজা। বিয়ান তো সকালে চা খাইয়া দরবার লাগাই দিলে। আমার তো এমনে জানো তো কিছু সমস্যা, আমার তল পেটো বেদনা করে। কিতা বা, আনিস মিয়া? আসসালামু আলাইকুম। ই কিতা? তুমার আতো কিতা ইটা? ওয়ালাইকুম আসসালাম। জি না, আতো খাল পড়ি গেছে। তুমার ই অবস্থাটা কিতা? তুমি আমার আতো দেখলাম সাদা, আর সাদা ডিবা, আর তুমি কইলে আতো হাজুয়ার। ইতা খাইছলত ছাড়তায় না নি, ইতা ফাল্টাইতায় না নি? অউ যে বয়স অতখান অইয়া আছে, তুমি বুড়া বেটা, ইতা কিচ্ছু বুঝো না নি? না রে বা, কইয়ার ইতা আমার কিছু সমস্যা, অউ কিছু সমস্যা বের অই যায়, বুঝছো না নি? গেছে বার তো সমস্যা দেয় পারলাম না। আর রোজা রাখিয়া কয় বেটা যে অই গেলা গিয়া, চাঙ্গো উঠি গেলা। অউ রোজা রাখিয়াও তুমি যে হউ, আমি আনিস মিয়া, অউ রোজা রাখলেও সমান, না রাখলেও সমান। ইটা কুনু অসুবিধা নাই। আচ্ছা, যে অইছে, ইটা রোজা কালকে ফতা বালা উঠতে দেরি অই গেছে, বুঝছো না নি? আর ঘুমর তিরিমিরি ঘুমে ধরছে, আর কুনবা কিতা অইছে বুঝু পাইছি না। উঠে দেখি 5টা বাজি গেছে, তার লাগি আর কইলাম, 5টার সময় তাইলে মকরু অই যায়, অউ মকরু তাই কইলাম। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ইতা কিতা রে বেটা আনিস মিয়া? ইতা তো তুমার মুখো শোভা পায় না। তুমি যে মাতখানটা মাতিলা যে রোজা থাকিয়া তুমার ফতা যদি ফজরর অক্ত বাদে খাইলা মকরু অইযিবো। মূল্য নাই বেটা, ঘর আর দুয়ার লইয়া লাগছো টানাটুনিত, রোজার নামে নাই দেখা, মকরু কিতা হতা তুই হদিস দৌড়াস। ইতা তোর বা জিনিসটা বালা নায়। না, এমনে তো রাখি আমি, রাখি, ছাড়ি কম। ইতা গ্যাস্ট্রিকর সমস্যা কইলে আর পেট তল পেটর কিছু বেদনা, অউ সমস্যা অই যায়, আর ফতা বালা উঠতে দেরি অই যায়, অউ অনো সমস্যা আর কি। বাবারে পুতরে, সবতা বুঝ পাইছি। মসজিদর মাঝে ঠাকু ভাই আর তুমি লাই নামি দামি মানুষ। তুমাতান দেখা দেখিয়া এই যে আমরার যুবক যেরা উঠিতরা, এরাও আল্লার ঘরে দিশা দিত। তুমিতাইন চলবায় বেপথে, হুরুতা মুরুতাও যাইবা অবায়। এখন এরা যে পজিশনে পৌঁছইন, এরারে লইয়া তো হামসায়াও খারাপ অয় না। অসম্ভব রে বাবা, ইতা গাঁওর মাঝে থাকিয়া বুঝছো না নি, আমরা গুনার ভাগী অইমু দেখিয়া দুইটা মানষর কারণে আমরার গাঁওটা বরবাদ। বর্মাত তো। জি না, সেক্রেটারি সাব বউক্কা, মুয়াজ্জিন সাব বউক্কা না। আর বইবার রে ভাই, কুনু পরিবেশ রাখছো নি তুমি? নাউজুবিল্লাহ, ইতা রোজাদার মানুষ। আমরা যত ইয়ে হয় না কেনে, বুঝছো না নি? তুমার ঘরো উ রোজাদারর ঘরো বওয়াটা আমরার পক্ষে হারাম অইবো। বেনমাজি উরোজা মানুষর বাড়িত তো আওয়া ঠিক অয় না। ইতা না পারিয়া তো আইছি তুমার আন্ডে, খালি তুমার খাইছলতটা ঠিক করতাম। হুনো, এর বাদেও যদি বুঝো না। একজন বেনমাজির চুয়া খাওয়ায় আর কুকুরর চুয়া খাওয়ায় একবারে সমান অইযায় রে বা, বুঝছো না নি? ইতা হাদিসে মানায় না। যতটুক পারি আমরা সিধা সাবুদিয়া রোজাগুনতা পাক পবিত্র মনে রাখার চেষ্টা করতাম, আল্লায় তৌফিক দিতা। এখন তেরাবির কথা কইরা, তেরাবির তো বেড়া লাগি যায় অনো। মাত ঠিক আছে, পড়তাম, সবে পড়তা। কিন্তু ওই যে বেড়া লাগি গেছে, অনো 8 রাকাত অখন কুনু মেসাবে, কুনু মেসাবে 12 রাকাত, কুনু মেসাবে 20, কুনু মেসাবে 22, যেগুর ভালা লাগে ওতা কইন। আমি মসজিদো গিয়া থাতমুকু লাগি যায়, তিন উড়ি লই যায়। ওতা করতাম না, ওতা করতাম, ওতা করতাম না, ওতা করতাম, ওতার লাগিয়া যাই না, বেড়া লাগি যায়। তুমি যখন 8 রাকাত আর 10 রাকাত আর 20 রাকাতর ইয়ে কররায়, তুমার ইতা তুকাইয়া লাভ নাই। আজকে শুরু করু তুমি যাইবা তেরাবিত, সারায় যেলা পড়িবা ওলা তুমি পড়িবা, আর যদি আজকে না যাও, তে কালকে কিন্তু তুমারে ধরাইয়া নেওয়া অইবো। আর তুমি তেরাবির অজুহাত দেখাইয়া যে তুমি যাইতায় না মসজিদ ঘরো খান্তার মাঝে, আমরা গাঁওত যে ইমাম রাখছি, ইমামে যে সিস্টেমে পড়াইবা, অউ তরিকে আমরা সবে তার লগে নমাজটা পড়িতাম। এখন এই রোজা মাসটা যদি আমরা 2 রাকাত পড়ি, একে 70 যে সওয়াবর মালিক অইযিমু বেটা, বাকি 11 মাস যদি আমরা আস্তা বছর নমাজ পড়ি, ই সওয়াব ইলা পাইতাম নায়। আল্লায় অতটুক ফজিলত এই মাসর মধ্যে বরকত দিছইন। এক কাজ করো, আমরার এখন ইনো বওয়ার সময় নাই। আজকে তুমি তেরাবিত যাইবায়, যদি না যাও, তে কালকে খুব অসুবিধা অইবো, কইয়া দিলাম, আজকে শেষ কথা কইয়া দিলাম। জি অয়, আমরা ইবার কড়া সিদ্ধান্ত নিছি, যে ব্যক্তি এই হামসায়ার মাঝে তেরাবিত বাদ পড়বো, ই পরিবাররে আমরা পুরা আগলা করিয়া হয়তো গাঁও ছাড়াও করতাম পারি, এই ধরনের সিদ্ধান্ত। আমরা এখন বইয়ার না, আমরা বাকি কাজগুলা করতে দেই, বুঝছো নি? আর ইয়ো করি রে বা, ইতা হকলতা বাদ দিয়া আল্লাহকে ওয়াস্তে তেরাবি খান্তা যাইও, গেলে সওয়াবর মালিক অইবা। দাড়ি ভাঙিয়া আছে বেটায় কয়, তেরাবি বুলে কিতা কষ্ট লাগে করতে। ই, ফতোয়া দৌড়ায়, কিতাবর বান্ডিল ভিতরে। আমারে ফতোয়া দৌড়ায়, কয় তেরাবি যাইতাম, ওতা করতাম। তুমরা মেসাব অকলর গুড়ি ঠিক নাই, এগে 8 রাকাত, এগে 20, এগে 12, আমি কিতা করতাম? আমার মাথায় কাম করের না, বুঝছো? আনিস খানো রে? আনিস বাড়িত নি রে? ওই আছি, ও ভাই, আইও। তাকু ভাই মাতুরি না কিতা? ইয়া আল্লাহ। ও আনিস। আসসালামু আলাইকুম। আলাইকুম সালাম। আছত নি বাড়িত? বও। চাস দেখি বড় খিয়াল করি। আইজ নু রোজার 2 নম্বর দিন নায়, দেখি গুয়া চিবাও। না, রোজা আছলাম, রোজা রাখিলিছলাম। ইতা অউ থুড়া আগে, থুড়া সমস্যা আর কি, গ্যাস্ট্রিকর সমস্যা, অউ পেট গন্ডগোল করছে, অউ আর কি। তোর বাড়ির সামনে আইয়া আরাইছি, ফাড়ো আরাইছলাম লুকাইয়া, কেউ দেখছইন না, কেউ দেখছইন না। তুই কিতা রাখছত নি না খাইলিছত? না, রোজা ইতা রাখছি আর নাও, কিতা কইতাম মাঝেদি। অউ বেটিগুলো জোরা করি এগে ভাত দেনা করে, বকাবকি করে, কয় রোজা রাখতাম। আর অউ কালকে এগু রাখছি। আর কই আর 10 রোজাত এগু রাখমু, আর 20ও এগু, আর 30ও এগু। অউ মুড়া ঘর বান্ধা আইলাম না নি, রোজা ভিতরে হামাই গেলে বারইতে পারতাম না, অউ না থাকবা। ও একেবারে হাছা কইছত, হাছা কইছত, অতার লাগি আমি যাই না, তোর গেছে আই, তোর ফতোয়া খানাইন ঠিক আছে, আর দেশে তাও কিতাব কাতাব ইতা আছে নি না, উলিয়ে উলিয়ে খাইছইন? না, আছে, আছে, কিতাব ইতা ভিতরে, প্রচুর কিতাব ভিতরে আছে। আমি নমাজ না পড়লে আমার ইমান আবার মজবুত। ওই, ওই রে ভাই, ওই, অউ ইমানউ এক সম্পদ, হ্যাঁ। অখান অইলো মেইন সম্পদ। তোর বেটি খানো? ইগে মাতিলা না, কুকুরর মার করে বিয়ান, তাই রোজা মাস, রোজা মাস মানে না, বুঝছো না নি? রোজা মাসর একটা সম্মান করতে লাগে। এই বেটিয়ে বুঝছে না, এগুর মা বাবা জীবনে শিখাইছইন না, মানে কয়। এক কাম করস না, উন্দালে দি যাস না। কিতা বে, কিতা কস? সেদিনও নইলে। আচ্ছা রে ভাই, ধ্যান দরবার খান করিস না, মানে। জামাই আস্তে রোজা রাখি। মানে হুনলে কিতা কইবা, কইবা রোজা ধরিলিছে, রোজা, আমি কইছলাম উন্দালে দি গেলে অনে গিয়া চাও এক দুই বিরিশ রান্ধিলে অনে কিতা করতায়, কিতা করতায়, ভাই, সে দেখবো আর ঘরর ভিতরে হামাইয়া খাইলাম, মানে আল্লায় দেবা করে, জানো ধরিলিছে রে ভাই। আছলাম, রোজা আছলাম নিজেও। না, আমি তো চিন্তা চিন্তা করি না, ইতা ইমান শক্ত, ইমান শক্ত আল্লাহ ইতা করতে। ওই, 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 না, নিজেও রোজা রাখছি বা, সারা জীবন তো রাখলাম না নি। রাখছি, রাখছি। এখন তো নাই ধরিলিছে, কিতা করতাম, অউ গায়ে গ্যাস্ট্রিকর ব্যাপার, সারা সমস্যা করে, ডাক্তরে দোয়াই দিতে দিতে বেটা হকির অইয়া আর লোক কুন্তা করতে পারের না। তো চলো ঘরো যাই, চা এক কাপ বানাইয়া খাইলি, বেটি তো নাই। জি বে, খাওয়াইবে নি? ও, খাইলি না, কিতা করতে? দেবা করে। তুই আজকে রোজা রাখলে না? আমি রাখতাম নি, দুলাভাইয়ে তো রাখছইন না, তাইন আমারে কইয়া আইছইন রাখতাম না। তে দুলাভাইর লগে তোর লগ কিতা? তাইন না হামাইয়া খাইন, আমি কইছইন আমারে, আমি খাইছি। আচ্ছা, আজকে রাখছিস না, কালকে থেকে কিন্তু সবটি রাখবে। আমি পারলে রাখমু। পারলে রাখতে আবার কিতা? আচ্ছা, রাখতে লাগবো তো। চেষ্টা করমু। আচ্ছা, দেখি কতখান পড়া শিখলে। কয়েকটা প্রশ্নের উত্তর দে চাইন। আজকে 3 দিন থাকি তো এক পড়াও শিখরে, দেখি কিতা শিখছস। তিনো দিন একটাও ধরাও। পারলে না, একটা দিন তো উত্তর বালা করি দিতে পারস না। দেখি আজকে ক। ক। অখন বদলাইয়া ধরাইও। আচ্ছা, ক। বরকত কোন আন্দোলনে শহীদ হন? ইটা ফার্স্ট শুনছি আমি। পারলে না। কাজী নজরুল ইসলামকে কোথায় দাফন করা হয়? মজারো। অখন ক, স্বাধীনতা যুদ্ধে কতজন শহীদ হইন? ইগু ফার্স্ট শুনছি আমি। তুই কিতা পড়ছস তে? NEXT, বাদে কও। একটা প্রশ্নের উত্তর দিতে পারলে না। ক, পৃথিবীর সবচেয়ে ধনী লোক কে? ও তো দুলাভাই। আমি তোর প্রশ্ন কিতা করছি? ও তো সবচেয়ে বড় ধনী গাঁওর মাঝে। পৃথিবীর মাঝে কইছি। আচ্ছা, এগু পারছি না, এগু পারছি না, পারছি না। পড়াইতায় নি তারে? দেখরায় তো। না, ইটা তুমার দ্বারা পড়ানি অইতো নায়, পড়ানি অইতো, তোর বইনে তোরে যদি পড়াইতো পারতো। অয়, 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 আমি তাই পারতাম। বেটি, ও পরিবার এখান সুজা করি চালাইতো পারে না, খুব রোজ দিন কত দরবার করে আমার লগে, তোরে কিতা পড়াই। কইছে, তুমার দ্বারা তো রোজা রাখতেও পারো না। রোজা কিবা আমি এখন রাখতাম পারিয়ার না, গ্যাস্ট্রিকর সমস্যা। ইতা হুন রে, ও সুয়েল, ও আনিসরে আমি কইমু, আনিসর লগে মাতিমু, ও ওকে তোরে পড়াই। অয়, অয়, তাইন আমারে পড়াইতা পারবা, তান মাত হুনিয়া বুঝা যায়, পারবা তাইন। ও পারবো, পারবো, দেখলেও বুঝা যায় কুনটা করতে পারবো। অয়, অয়। কথা আছে না, যে ফুতে রন করে না, আটিতে চিন মিলে। অয়, অয়, পারবো। একেবারে আচ্ছা। আর ও তোর বইনরে দেখিয়া মনে অয় নি যে নকল মারি কিবা পাস করছে। কিতা কইতায়, আমি এত হুরু আছলাম তো। কিতা? না, কিচ্ছু। নেও, তে তুমি তুমার হালারে তুমিও পড়াও। অয়, অয়, তাইন আনিসরে দি পড়াইন লইবা। তুমার ইতা বুঝি না আমি। দেখছত নি? কেগু কই মরছে? ওই যে যেনখান দেখাইলো, যেন দেখাইছো, দেখছত নি? মাস্টর অকলে ওলা যেন দেখাইন নি, যেন দেখাইন নি। সারার বাদে তুই আমার দুখ পুরা পুরা বুঝোস, এর লাগি তোরে একটু মায়া করি, ভালা লাগে। বুঝতাম না নি, তুমি তো আমারে খানির কথা কও। ভাত উত খাইছত নি? খাইছি তুরা আগে, চাইরটা খাইছি আলু বিরিয়ানি। খাইছত নি? হ্যাঁ। এক কাম করিস রে। আমিও তো বিয়ানে খাইছি না, কুনটা কিতা খাইতে, কলে কলে হামাইয়া উন্দালো খালি পানি দুই গল্লাস খাইছি। আর কইয়া রে, কুনবা থাকি হুনে রুনে নি, মাদানে বইদা দুগু বিরান করিলে এক দুই ওগে জানালা বায় হামাইয়া খাইলিমু। ওরে মাত মাতো, বইদা কই পাইতায়? আছে নি ঘরো? মুরগিয়ে ফাড়ে, মুরগিয়ে ফাড়ে, প্রত্যেক দিন কোটার কোটার করে মুরগিয়ে, হুনি না নি কুনু আমি। ও আচ্ছা। আবার তোর বইনিয়ে যদি হুনে তে আর বারোটা বাজাই দিব, কলে কলে হামাইয়া। উন্দালোর দরজা ওখান হবায় লাগাই দিব। এ বাদে জানলা বায় হামাইয়া। জানালা বায় হামাইয়া খাইলিমু দুই ওগে। জোর জোর করে কুনবা কি হুনে নি, কিতান খেয়াল রাখিস। খেয়াল রাখ, হুনে তো বারোটা বাজাই দিব। হকলটা লুকাইয়া রাখি দিবা। আগে দেখুন, আনিসর লগে আমি আজ মাতিমু, বুঝছত নি, তোরে পড়াইবো, পড়াইবো। ওই আনিসে যদি পড়ায়, তে তুমি উন্নতি করতায় পারবায়। ওই মানুষ হইমু, মানুষ হইমু। মানুষ হইবায়, মানুষ হইবায় ওখানে। আনিস মিয়া আর ঠাকু ভাই দুইজনর তো খবরও নাই। আইজ এক সপ্তাহ গেল গি রোজার। তারার তেরাবিত একটা দিন পাওয়া যায় না, এরারে দিয়া গাঁও পঞ্চায়েত করতায় কেনে? হতার সময় যে টিফিন যেটা দিছলাম আনিস মিয়ার বাড়ি, বেটার বাড়ি দরজা বন্ধ, বেটা বাড়ি ঘরেও নাই, এগু বেটি মানুষও নাই। এখন মেসাবরে কইছে উপাস রাখতায় নি, ও নিজে কষ্ট করি বাড়িত নে আনিয়া বইদা থাকি বিরান করে ফটাফট মেসাবরে টিফিনটা দিয়া তানরে ফতা খাওয়াইছি, বুঝছো নি? ও হালত চলের আমরার গাঁওর। এখন কও চাই রে ও ভাই, এই ঠাকু ভাই আর আনিস মিয়ারে কিলা কিতা করতায় কও চাই? হুনো সেক্রেটারি সাব, আমরা প্রত্যেকটা বছরও এই গাঁওর ব্যাপারে একটা তালাবি আমরা করা দরকার। আর করিয়ারও আল্লাহর হুকুম, বুঝছো না নি? আগামী শুক্রবার, অর্থাৎ কাইল বাদ পরশু যে শুক্রবার যেটা, আর বিশেষ করি আমরা ঠাকু ভাইরে, আনিস মিয়ারে যদি আমরা গাঁওত শুক্রবারে উপস্থিত করাইতাম পারি না, তে বাকি গাঁওর মানুষরে আমরা লাইনো আনতাম পারতাম না। ই ব্যাপারে আমরা মুফতিরে আমরা এখন দাওয়াত দিছি, শুক্রবার তাইনও আইবা। আর দুইটা মানুষর তা যত ধরনের আমরা সমস্যা হুনিয়ার, আর তে বইতে গিয়া রোজা ভাঙ্গিলা, এন ফতা খাইন না, এনর গ্যাস্ট্রিকর সমস্যা, কও চাই রে বা, ইতা মানুষ কিতা মরতা নায় নি? আর ইতার যে দায়ভার আমরার উপরে চাপিয়া আইছে, আমরার তো ইতা ভুল করলে অইতো নায়। ইতা তো ঠিকউ, এখন ই জাবড়া লইয়া আমরা চলমু কেমনে? এরারে পুরা মতে শাস্তি না দিলে আরো 10 জন ঠিক অইতো নায়। জি অয়, একবারে শক্ত এরারে শাস্তি দিতে অইবো পুরা মতে। জি অয়, জি অয়, জি অয়। আর যে কুনু অবস্থায় এরারে শুক্রবারে আনার ব্যবস্থা করো। জি অয়, লাগে আমরা দুইজনে একটু দায়িত্ব নিয়াও, তারা দুইজনে বাড়িত আটা কাটা করিয়া মানে জুম্মার আগে এরা উপস্থিত করাইতে লাগবো। ইতা সুজা আঙ্গুলে ঘি উঠতো নায়। না, ঠিক আছে, ওলা কড়া না করলে অইতো নায়, এরার সিধা অইতো নায়। বিষয়টা তারা বুঝরা না, আল্লাহর বাদে তারা ডর ভয় নাই। এই যে রমজান মাস কত ফজিলতর মাস, একে 70 আল্লায় নেকি দিতরা। তারা আর ফজিলত খান বুঝে নি। দুই একটা বুড়ো অইছইন গাঁওর, আর ও নানান দেবী নান্দি খোড্ডা আর রোজা ভাঙ্গিয়া মাদানে খাইতরা, সকালে খাইতরা, আবার কইতরা গ্যাস্ট্রিকর সমস্যা, এই সমস্যা, সেই সমস্যা। তারা হতা লইয়া টানাটানি। নাউজুবিল্লাহ, গ্যাস্ট্রিকর সমস্যা কইয়া যে মানষে রোজা ভাঙ্গিয়া খাইবো, আল্লায় তার উপরে একে 70 লানত নাজিল করবো। না, না, এক কাজ করো, এরারে শুক্রবারে আনো, আনিয়া পুরা মতে এটারে অ্যাকশন নিতে। জি অয়, চলইন আমরা বাকি কাজ আটাই, দিন যার গি রে বাবা, এই দিনর পথে, বুঝছো নি? এই মানুষ দুইটার বাড়িতে কোন ও টাকু ভাই। আনিস, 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 ও ভাই আও। আনিস আইছত নি? ওই, দৌড়ি আও। ইয়া আল্লাহ, তোরে দেখছি না, 2 দিন থাকি আমার জান রক্তি রইছে। তুমারে যেবলা অবলা খাবার পাই, কিতা ব্যাপার? তুই অখান কইতে নি, অখান কইতে নি। ঘরো নাই কুনু, বেটি অগু গেছে পানি আনাত, কইলাম বুলে হেরে দি এক কুটি গুয়া। আল্লাহ, তো তাই আইছি না নি। খাইতে নি? ও, কুচু খাবা লাগবো, আমি বিয়ানে কুচু খাইছি না। পথে ঘাটে খাইলে মানুষ ফুরুন্দি বেড়াইবে না। ওই, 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 না, নিজে বললা, নিজে বললা, বাদে বইয়া খাইতে না, খাই দিবে, করলে, করলে। সুয়েল কানো রে, ও সুয়েল, সুয়েল ইগু কানো গেল। আখতা যদি আইও, খাই মারাও নি, আমি ওটা লাগি ডরাইয়া, ডরাই, বাদে আরো বিপদ, দেখলে আর খাওয়ানি ওইটা না। ও, তুমি ইবা কানো, ওটা আমি কোথায়? আনিস আইছে, আনিস, সালাম উলাম নাই নি? ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খালি খান আনো। দৌড়ে আনো, দৌড়ে আনো। তুমি না কইলা আফাইরে ফারাইতা। আফাই কিতা কও তুমি? ফারা দিত কইছি, ফারা দিত। পানি লইয়া গিয়া আইয়া যদি ভাই বুধবার দিন দিব 12টা বাজে। কিতা মাতিস না, মাতিস না। ওই, এই, তুই নু বিয়া করাইলি আমারে, হ্যাঁ? কইনা নু তুই দেখাইয়া দিলি। এর নাম তো হাফিজুর রহমান। হাফিজ সাব না। এই কিতা বুঝতা? খা, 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 খাইলা। এই তুইও খাইতে নি? খা, খাই। আইয়া দেখবো, দেখলে দিব তো তার। তুই তার জিবিয়া বার কর। আমি, যা, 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 ওবা, খাইও, খাইও। খালি ডাক দিস, আইলে, আইলে খালি ওই যে, গলা আঁকি দিস তুই, গলা আঁকি দিস, আমরা দুইজনে দৌড় দিমু ওবা। আল্লাহ, আল্লাহ, জলদি খা। অস্তে খাও, অস্তে খাও। হারাম বিন খাইলি ভাই। সুয়েল, সুয়েল আছে তো। 1.5 টেকার বেটা, ফটো আমারে কয়, আমি রোজা ভাঙ্গিয়া খাইলাই। সে দে। ওটা আব্দুল সালামে। ইটার মাত মাতিয়া লাভ নাই, মাত মাতিয়া লাভ নাই ইটার। ইটা অইলা বেড়া লাগাই। কিতা অইলো? আমি আইতে দেখি তুমি তাইন মাত বাদ দিলিলায়, লড়াচড়া বাদ দিলিলায়, ফিরাকি বেলিলায় না কিতা? কিতা অইলো? তুমি মাতো না দেখি? মুখ বন্ধ কেনে? তুমার মুখো কিচ্ছু হারাইছো নি? দেখি জানি তুমার খুশো কিতা, কিতা হারাইছো? দেখি খুশো দেখি। দেখি, দেখি, বাইর করো, দেখি। মোবাইল আছে, মোবাইল। আর পারছি না রে, পারছি না রে, আনিস, বেড়া লাগি গেছে, ফি পানানি লাগবো। তুমি রোজা মাইয়া দিনো পান খাইছো, রোজা ভাঙ্গি লইছো। হে বেটা শয়তানর উস্তাদ, তুই নু কুনু মুফতি? কে কইছে? কে কইছে? তাইন নু কইলা তুই মুফতি। কইছি কিতা সাধে নি? এ মুফতি থাকি কম নি, বাক্কা হদিস যদি জানে, জানে। ও হে নি মুফতি, আর ও শয়তানে নি সুয়েলরে পড়াইতো। মুফতি অইতো না কেনে, অইতো না কেনে। এ রোজা ভাঙ্গিলে কিতা অইলো? তার ইমান, ইমান দড় আছে, ইমান দড়, ইতা কিতাব কাতাব ইতা এক আটা তার মাথার ভিতরে ভরা আছে। আল্লায় তার আকল বুদ্ধি দিলাইছইন, দিলাই, ইমান দড় আছে। আমি আর পারছি না, আজকেও আমি দাদারে খবর দিমু তো। হ্যাঁ, এরারে গাঁওতেই ঠিক করা অইতো না, আমি ঠিক করতাম, দেখতাম। আমি আইজও দাদারে খবর দিমু। কিতা করতে এখন? কিতা করতে? কিন্তু 12টা বাজাইলি, এইগু যে খা লইয়া লাগছে আমরার ঘরে, কুড়ি ভুকর লাখান, কুড়ি ভুকর লাখান। ইতা তো আতো লাগাল পাইন না, ইগেনু একবারে খান্দা থাকি জব করি নিব। ঘরো অসুখ নাই, বারে অসুখ নাই, আমার বেটি এগুলো আছে। আমি আর তুমার হালারে ফলাইয়ার না, আমি যাইগি, ইনো ফলাইলে আমার আর মনে অইতো নায়। হিনো গিয়া সুখ পাইবায় নি? হনো তো যাইতা কইতরা তুমার বাঙ্গা উড়াত। হিনো গিয়া তো সুখ নাই না নি? হিনো আজরাইলে গুনো আছে পাত। এখন কিতা করতাম? খালি তো রোজা রাখা লাগাইতাম নি, 7টা না 8টা তো ভাঙ্গি দিছি। আমি অখান চিন্তা করি, কিতা করতাম, আখতা করি রাখা লাগাইয়া পারমু নি? ও, সে যাই যাও ভাই, দি। ইতা তো সারা ঠিক আছে, দেখা যাইবো বাদে যেতা অয়। যাইবি আমি আর। যাইবে, যাইবে, পথে দি হরবু যাইতরা, যাইবে রে বা, আমার সুয়েলর অউ প্রশ্নগুন কইয়া যা, কইয়া যা, নইলে বেড়া লাগাই দিবো, বুঝছত না নি? বেড়া লাগাই দিবো, আমি কথা দিছলাম, কথা দিছি তার বইনরে। সুয়েল কানো দে? ও সুয়েল। কুনবা, ও বাদি জুয়া ফুলন নি, কুনবা গেছে গি, লুকাই, ইগো সুরর লাগানো, ভাই, হামায়, ভাই, বাটো। আমি বিকালে, আমি বিকালে, আমি এখন পড়াত। ওই, মাস্টার আইছে। এই, এই, অনো ব, অনো ব, প্রশ্ন অগুন কইয়া দিব তোরে, অগুন, অগুন হিট, অগুন হিট। আমি আইয়ার, বুঝছত নি? এই, আনিস, খেয়াল করে কইয়া যাই। ডর করের আমার। ডরাইস না, আমি আছি তো, ঘরো আছি। দেখো, ঘর বাবু সামলাইও। আফাইয়ে না নি, অগুন কয়দিন ডরাইছিলা। কোন কোন? অগুন নি? ও ফাতাত। ইতা জানি না কিতা উর্দুতে লেখা। আমি দেখি, আমি দেখি। আমি জানি, আমি জানি, তুমি কইয়া দিলে আমি বুঝমু। বরকত কোন আন্দোলনে শহীদ হন? ইতা তো বড় সুজা প্রশ্ন রে। অতা পারস নাই তুই। বরকত কোন আন্দোলনে শহীদ হন? তার জীবনের শেষ আন্দোলনে, ইতা বুঝো না নি? তাইন মরছইন, মরি গেলে শহীদ, শেষ আন্দোলন, আর তো করতা পারবা নি মরি গেলে, কাম শেষ। এর বাদরটা অইলো স্বাধীনতা যুদ্ধে কতজন শহীদ হন? ইতা তো যা ইংরেজে মারছইন সারাউ শহীদ, ইতার কওয়া লাগে নি হিসাব তোলা। ও তো কি সুন্দর বুঝিয়া। ও, বুঝাইতে, বুঝাইলে বুঝতা না কিতা লাগি। দিদিন আরো কিলা কইয়া দেয়। দিদির মাত আছে নি বুঝছো, বেটি খালি রোজা রোজা মারে। শহীদ মিনার কোথায় অবস্থিত? যেখানে নির্মাণ করা হইছে, যেখানো বানাইলা সত্যখান। ওই, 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 ওই। ইনার মাত অইলো নি। আর বাদরটা অইলে কাজী নজরুল ইসলামরে কোথায় কবর দেওয়া হইছে? যেন কবরস্থানো দেওয়া হইছে। ও, মজারো। মজারো তো সুজা, ইটা তো ওটা পড়া লাগে তো সুজা ব্যাপার। পরীক্ষাত আইবো তো না নি? পৃথিবীর সবচেয়ে ধনী লোক কে? দুলাভাই। ও। তোরে দেখে শিখাইছে। যার কাছে বেশি টেকা আছে, হে ধনী। ওটা পড়ো, ধরো, ধরো। আমি যাই, তোমার আফায় খালি ওখানে লুকাই দিও, বুঝছো নি? কোন বিপদ? পৃথিবীর সবচেয়ে বড় ধনী দুলাভাই। দুলাভাই নি, পড়, যেটা ভালো লাগতো, আমি বুঝাই। আনিস মিয়া, বাড়িত নি বা? আনিস মিয়া? ও আনিস মিয়া। হ্যালো, আনিস মিয়া? ভাই, ভাই। কে? আরে, আমরা দা। কে নি? হ্যাঁ? বাহ, বাহ, বাহ। কিতা বা? এ রে আল্লাহ, ইটা কিতা বা? আর কিতা বা মানে? বিচারা নাই, বিচারা নাই, আল্লাহ, বিচারা নাই। আই ছাড়া নাই, আই ধরছি যখন তোমারে ছাড়া নাই। ইটা তো বিচার নাই, বিচার ইটা উঠি গেল নি, আল্লাহ। বিচার হনো গেলে বুঝবে। বিচার ইটা নাই, আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা, ইটা কিতা, ইয়া আল্লাহ, ইয়া আল্লাহ, বিচার নাই, ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কোনো বিচার নাই, ইটা ইনসাফ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা নাই, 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 উঠি গেল নি, কিয়ামত আইলো, ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা? ও ঠাকু ভাই। ইয়া আল্লাহ। অনো দম লো, অনো দম লো, ঠাকু ভাই লগে। ও ভাই, কিতা নাই, ও ভাই। ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা? বিচার ইনসাফ নাই, ইটা কই? ইয়া আল্লাহ, ইয়া আল্লাহ। ধরো, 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 ধরো। ও ভাই, বারো আগে, ও ভাই, বারো, বারো। কিতা অইছে, কিতা ব্যাপার বুঝ পাইলাম না। আমার বাড়িত আইয়া দেখি থুড়া বেটাইন গদা গাদা লইয়া উঠি গেলা। কিতা রে আনিস, কিতা অইছে? ইটা আমিও জানি না, ঠাকু ভাই, দুনিয়া উল্টি গেছে, আমারে মাথা ধরা বাক্কা মারি দিছে। বও, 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 বও। ইনো হুরুতারে বেবরাইস না। আমরা মুফতিরে জিকার করছি, এরার রোজা নাই, নমাজ নাই, কিছু নাই। আজ আট রোজা গেছে গি, এরা কুনু জাত রোজা রোজা রাখছে না। এরারে ধরিয়া আমরা ডাইরেক্ট দুরা মারতে অইবো, না অইলে এরার কুনু রেহাই নাই। মুফতি ইটা অর্ডার দিয়া দিছে। কান্দা বাদ দেও। হুনছো নি সেটা কিতা কইছইন? বিশ্বাস অয় না, অউ দেখো প্রমাণ। তুমি তো পড়া জানো, মাস্টর বেটা তুমি। অউ দেখো অখানো কিতা লেখা। ওটা ঠাকু ভাই, কিন্তু যত পারা সাজাইলে তুমার হায়াত যেগুন জরুরি লইয়া দিন শেষ অইযিবো। কি কিতা কস? আর কিতা কস না, অখানো গড়তে লাগবো, কিতা লাগি তুমি তাই, আর ভাই, অখান রাখো রে বো, আমি আর মরলে মরো আর বাঁচলে বাঁচো, তুমার ওরে মারিও না, ওবা হুনো, টেকা পয়সা নিয়া কিছু কুনু লাইন নাই নি। ওই, অখান অইবো ইয়ার, এখন আর কিতা এখন ভাই, ও আনিস, তোরে কইয়ার, তুই তো বাক্কা ফতোয়া উতোয়া জানোস, কুনটা এখন কস না, ও তো কুনু লাইন নাই নি। কইছি তো এখান তো, টেকা পয়সা নিয়া কুনু লাইনে অইলে তো টেকা পয়সা সব তো উত্তর অয়, কবর জিয়ারত, পড়াশোনা সারাও তো গুনা অত মাফ, যে টেকা পয়সা অই যাবে, কিতা কই? ওই, ওই। বেটা বেয়াদব, এখানে বেশ সীমা ছাড়ি দিছো গিয়া তুমি। সব জিনিস কিতা টেকা পাওয়া যায় নি রে? ইটা তুই ইয়ো পাইলে নি, তেল মরিচ পিয়াজ পাইলে নি, টেকা দিয়া তুমি আখেরাত পার করি দিবায় নি। এক কাম করি, ও সালাম ভাই, এনতাইন তো মুরব্বি মানুষ বা, মসজিদো নিয়া তান তানরে শাস্তি দেওয়ার কথা আছে। ঠিক আছে, তান তানর লজ্জা শরম, কারণ মুরব্বি গাঁওর হিসাবে তান তানরে ইটা না দিয়া আমরা ঘরো নিয়া একটা মোটামুটি একটা শাস্তি দিয়া তান তানরে ইটারে দিও করুম, না অইলে শাস্তি কিছু না দিলে আমরা আল্লার গেছ থাকি বাঁচতাম পারতাম না। শাস্তি কিতা আছে? শাস্তি কিতা অইবো, ইখান আমরা বুঝিয়ার। তুমাতান অউ যে ফুয়া ফুড়িন হুরুতা নাতিন উষা সামনে যে তুমাতানরে যে চড় যদি মারি, কও চাই রে বাবা, মান সম্মান রইবো নি? কই তুমার হালা সুয়েল কই? তারেও আনো, তারও হুনছি রোজাত বউত নমুনার গড়বড় আছে। এও রোজা ভাঙ্গিয়া খায়, আমরা কিছু কিছু খবর পাইছি। অগু তো জুলুম নি, ইগুতান হুরুতা মানু। চুপ করো, হুরুতা মানু। তার বয়স কত আছে বুঝাইছো নি? 20 বরস অইছে মাত্র। 20 বরস অইছে। রোজা কিতা মানুষে 30 বছর ধরইন নি? দম লো, আমি যাই আর ঘর থাকি আনি আর। এই, জোর খাবে রে। আয়। আল্লাহ ভাই রে, 12টা বাজাই দিছে। ভাই, আয়। ও, আমি নমাজ যাইতাম করি বার অইছি। অনো আয়, নমাজ যাইতে। নমাজ কানো বাড়িত না মসজিদো? ইগুতারে মারিস। তুমাতানর বিচার ওটা অইবো। জনে 20টা করি গল্লা তুমাতানর পিঠিত অইবো। ও মোটামুটি একটা শাস্তি দিয়া তুমাতানরে এখন দেবো। এখন মাত হুনছো নি? কিতা বা আনিস মিয়া হুনছো নি? আমরা মুফতির কাছে ফতোয়া আনছি, ফতোয়া মোতাবেক তুমাতানরে মসজিদো নিয়া আমরা যদি গল্লার বাড়ি দেই, মান সম্মান এখানে যাইবো গি পানিত মিশিয়া। যার কারণে তুমি মুরব্বি বেটা আর আনিস মিয়ার বাজি চাইয়া আমরা তুমার বাড়ির মাঝে ই বিচার ব্যবস্থাটা করিয়া যাইয়ার। তুমি তো যখন মানো না, বাবা, রুই দুনা দুনিমো, ই আন্দাজর ফিটা ফিটি মু চোখ মুদিয়া। এখন মানি রে ভাই, এখন মানি। ওটা ভাই, ভাই, মানা লাগবো, মানা লাগবো, না মানি এখানো যাইবা। তে হুনো, এখন সারা ঘরো যাওয়ার বাদে আমরা আরো সেক্রেটারি সাহেবে যে মুফতির কাছে ফতোয়া আনছইন, অখান পড়িয়া অউ অনুসারে তুমাতানরে 20টা করি গল্লার বাড়ি ফিটিত দিমু, আর তিন বিশে 60টা গল্লার বাড়ি খাইয়া তুমি শুদ্ধ অইবা। আর আগামী রোজাত আল্লাহকে ওয়াস্তে, বউত বুঝাইছি, বুঝাইতে বুঝাইতে মাথার চুল ফাকাইয়া হারছি, আর পারতাম নায়। চোখ মুখ রাঙ্গাইও না, দোলা করিও না। একবার সুজা অই যিবা, বুঝছো নি কিতা কইছি? আও, আও করো, সব করো। নমাজ থাকি আই। নমাজ বাদে, আগে বিচার, অনো বও। কাকু ভাই, অনো বও, আনিস ভাই বও, সেক্রেটারি সাব, পয়লা নামটা দেখো চাই, কারে থাকি শুরু করা যায়। তুমাতানরে তো দুরা মারতাম, দুরা মারার আগ পর্যন্ত তুমাতানর মনে মনে কুনু ইচ্ছা আছে নি, শেষ ইচ্ছা কিচ্ছু আছে নি, অইলে আমরারে কও ভাঙ্গি। শেষ ইচ্ছা, মাইর থাকি বাঁচা যাইবো নি? আল্লাহর দুয়াই রে বেটা, ওটা একটা ইচ্ছা অইলো নি? মাইর যদি তুমার পিঠিত পড়ে যায়, তুমি শুধরাইবায় কিলা? অইন্য কুনু কিছু থাকে যদি তুমি হওয়ান রাখতায় পারো। এখন সুহেলর নাম ফার্স্টে আইছে, সুহেলর বিচারটা আগে করিলাও, হুরুতা মানুষ, কারণ দেখিয়া ডরাই যিবো, তার বিচারটা আগে করো। সুহেল তো ভাইয়া, তুমার কুনু ইচ্ছা উচ্ছা আছে নি বা? ওই আছে, আছে, আছে। বিসমিল্লাহির রহমান। ও, আমারে বালিশ পিঠিত বান্ধিয়া মারবা, বালিশর উপরে। শুনলায় নি মা? সুহেল, এক হাজার বালিশ আনো কি যাও। দিলাই, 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 বালিশ, বালিশ, বালিশ। আমার বড় আমি। মুখ বন্ধ করো, আনিস মিয়া, মুখ বন্ধ করো। বুঝাইতে বুঝাইতে বউত বুঝাইছি। পেশা বানাইলে আইজ ছাড়া অইতো না। পেশা বানাইও না। প্রত্যেকটা বছর রোজা মাসে তুমার দুইজন মানুষর লগে আমরা কাটি কাটা লাগে। ও বেটা, বালিশ ইলা ধরই না। দেখি, ভাই, তুমি ফিরো, তুমি ফিরো। সেক্রেটারি সাহেব, একটু বসাই। ঘুরো, ঘুরো, ওদিকে ঘুরো। ও সালাম ভাই। ও। হাত দি চাইয়া খালি বাড়িয়া। আচ্ছা, বিসমিল্লাহ। মার। ইনো আইক আছে, আইক আছে। আইকটা হোক। 20। অইছে। ও মাই, রাং লাগাই দিছে রে। ইনো না, ঘরো যাও লাগা, খালি করো। ও ভাই, আও। ও, কিছু আছে? আফাই কলম একটু কই? তে, আনিস মিয়া, তুমার এখন শেষ ইচ্ছা কিছু আছে নি বা? এখন তো তুমার বিচারটা অইতো। কান্দিস না, কান্দিস না, কিতা করবায়? মানে যে কইন বাটর কিল ভূতে কিলায়, ভূতে কিলায়, কইলাও, কিতা ইচ্ছা তুমার? কইলাও। কইতাম নি? কইলাও, কিতা করবায়? সেক্রেটারি সাব আর মুয়াজ্জিন সাবরে কইয়ার, আমার শেষ ইচ্ছা কইতাম নি? আমারে জিগা কিতার নু কইলা কইতে? আমার শেষ ইচ্ছা অইলো টাকু ভাইরে আমার পিঠিত বান্ধিয়া 20টা বাড়ি মারি দে। ও কিতা কইলে? হারাম আনিস, হারাম, শেষ পর্যন্ত তুই আমার বারোটা বাজাইলে, ও বিশ্বাসঘাতকতা করতে আসলো নি? ও হিংসাকুরি করতে আসলো নি? যেতা করি তোরে লগে লইয়া করছি। ওটার লাগি তো তুমার লগে লইয়া আমি মাইর খাইয়ার। ও কল্যাণী, তোর ফিরি দেখুন আমারে বান্ধিয়া চিন্তা করতে না, আল্লায় তোর বিচার করবা, বিচার করবা, কিতা করবা, কিতা করার নাই। আচ্ছা, ঠিক আছে, আনিস মিয়া আও, আর টাকু ভাইরে, সেক্রেটারি সাবরে কইয়ার, টাকু ভাইরে বান্ধো, তার ইচ্ছাটা পূরণ করিলাই। ও ঠিক আছে, রোজা ভাঙ্গন যেন, অখন বুঝরা মজা। আও বা আনিস মিয়া, ভাই, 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 ভাই। টাকু ভাই, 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 বান্ধি দাও, বান্ধি দাও, বান্ধি দাও। বান্ধো। ও তার পিঠিত বান্ধিতাম। ও। আইজ আমি সাদা মানুষ, তুই ইটা এখন লাঠি তো, লাঠি তো। ও বেটা। লাঠি, ভাই, ভাই। লাঠি তো। বান্ধা লাগতো না বেটা, ও না, বিশ্বাস নাই রে বাবা, তুমি তো যা জ্বালানি জ্বালাইছো আমরারে। জ্বালাই আংরা আংরা করছো, বুঝছো না নি? ও, আইজকু তোমার দাঁত লইবো। আমি জানলাই তোর বিচার করবা। দুই ধই মারি। ভাই তুমি? ধরছি। আচ্ছা, মাথা গোলা রাখো। আল্লাহ। সেই উপরে উঠবো আমার। ওই, তাই তোরা দুষ্ক দে রে বাবা। আর দুটা ভাঙ দিতাম না। বাবা রে, শরীয়তর বিচারটা। বিচার, বিচার। বল রে। বিসমিল্লাহির রহমানির রহিম। আল্লাহ। পানি লিখে দে, পানি লিখে দে। ও বাবা, বাবা, তোরা চুপ কর। হিবা না, হিবা না, হিবা না, ও ভাই, খাইতে কইছে। ধরো, ধরো, আমরা আর মাত্র 16টা রইছে, মারি দে, মারি দে। দুটা ভাঙ্গিয়া খাইতে বাবারে কইছে। দম নাই বাবা রে। দম নাই। তুমিও ভাই, উগি নিচ রাইনি। যদি জানা আছে খালি বাসিয়া থাকি। ওটা, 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 ওটা। বাবার বাচ্চা না, ভাই, রো, বুঝলো। আমি ব্যায়াম করতে আইনি। না, আমার তো অই গেছে না নি 20টা। এখন উঠো, উঠো, এখন তোমার বাড়ি উঠি যাও। এখন উঠো। সেক্রেটারি সাহেব, হ্যাঁ? তার দেখো চাই, এখন আমরা ঠাকু ভাই, এখন তো ঠাকু ভাই বিচার। ঠাকু ভাই বিচার। হয়। উঠো, উঠো, খাই করলে খাওয়া। উঠো, উঠো, উঠো। দেরি করে লাভ নাই বাবা রে, দেরি করে লাভ নাই। না, ব্যায়াম করিও না, সবাই ধরো। বাইল ধরো, বাইল ধরো। বাইল ধরো, বাইল ধরো। তাহলে রেডি করিয়া উপরে দি, তলে দি মারছো না, উপরে দি মারি, ব্যথা অই যাবো। দেখি, ও ভাই ঘুরো, ঠাকু ভাই, ভাই ঘুরো, ভাই ঘুরো। ভাই ঘুরো, ভাই। কিতা কইতার বাবু নি? আর কিতা করতা এখানে, এখন তোমার ফিটি তো হইতো। এখন তোমার শেষ ইচ্ছা কিচ্ছু আছে নি? আমি আর জানে হায়াতে আছি নি, আমার শেষ ইচ্ছা জিকাই যায়, আমার মাড়ইল শেষ, মাড়ইল শরীরে কাঁপের। ইগুন তো আনিসর বাট, আনিসে খাইছে। ওই তো আমার মাইর খাইলায়। ও টাকু ভাই। দিলাম আনিস, তুমি ইতা করবায় আগে জানতাম না, আগে জানতাম না। কোন ভাই শরীয়তে রে কুনতা মানে না, হাড্ডি এখানো চামড়া এখান আগলাই রাখলে ওরা আমরা বিচার বিচারও করা লইলা লাগে। ওই বিচার আমরা টাকা ধরলিলা লইলা। ঘুরো, ঘুরো, ঘুরো। আমি এটা আসিনি, আসিনি জানে হায়াতে। ঘুরো, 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 ভাই ঘুরো। হায়াত আর আর লইলাও, আলাদা লইলাও, শুধু হালকা করে মাইরে জানি দেবা। ওই, একটু দিমু, বুঝবায় তোমার জবর মুরব্বী মানুষ। কিন্তু মুসলা তো রে বা আমি ছাড়তাম পারতাম না, বিচার তো আমরা বিচার দেখার মতো হইছি কেন আমরা ছাড়তাম না। মারো, মারো, আমি ধরবো। ও, ধরিও, ধরিও, বেটা হাত মারতে পারে, ধরিও। দে, দে, আমি মারি, তুমি, আমি মারি। আমি কত মারি, তুমি তো মারতে আইনি। মার, মার, আমি মার, মারি, মার। মার, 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 মার। আচ্ছা, মারো। মারো। ও বাবা, ইস, আল্লাহর দোষ। তুই তো ইগুতে কি আরো জোরে মাতরে, আরো জোরে মাতরে। ওহো, আচ্ছা। আল্লাহর দোষ রে ভাই। চিন্তা করতেন, তোমারে কইয়ার বা তুমি লইলাও গো দা। না, এখন একটা মারিলে শরীয়তে কয়, যেন মারুন, এখন মারুন। ইটা ফতোয়া কয়, বা ফিরি যাও। এখন তুইও ফতোয়া দিতে নি, ফতোয়া দিতে নি। শুনা ভাই নু, তোর লগে আমার কুনু দুশমনি নাই। আর যদিও থাকিয়া থাকে রে ভাই, আইজকুর দিনখান তুই মাফ করিস, আইজকুর লাগি। যদি জানে হায়াতে বাঁচি। আচ্ছা, এখন আস্তে আস্তে আল্লাহ, আল্লাহ। তা কবে তুমি মাফ করতে লগে আমারে করতা। আল্লাহ, যাই দে মাই। ওই, আল্লাহ, ওই। মারিলিছে রে, মারিলিছে, মারিলিছে। মারিলিছে রে, মারিলিছে রে, মারিলিছে, মারিলিছে। বাবা, আল্লাহ, ও, আদা। শরীয়তর বাইরে তারা আগে 20টার উপরে গিয়া আছে। বেশি গেছে, 22টা 23টা গিয়া আছে। না, টাকু ভাই গুনাগার অইলে আমারও কষ্ট লাগবো, তাইলে ওই আবার গুনা জ্বালাইলে বেরিয়ে যা। ওই, ওই, গুনা তো জ্বালানি তো খুব গরম। তুমি গুনা শেষ করাত লাগছো না, টাকু ভাই শেষ করাত লাগছো। তে তার বংশ শেষ করি। বাবা অকল, অইছে নি, শেষ অইছে নি? ও, শেষ তো আর। ওই এখন আমরা যতবার করা করছি রে বাবা, এখন আমরা আল্লাহ যতটুকু মাফ পাইছি, আলিমে কইছইন, অতটুকু আমরা বিচার করছি, আর এখন তে, টাকু ভাই, আমি যাই, তোরা খাম। আসসালামু আলাইকুম, আসসালামু আলাইকুম। ও, তুমি এখন যাইবায় তো, যাইবায়। বাকি 11টার সময় আল্লাহকে ওয়াস্তে সুন্দরই আছে দিয়ে, মানসুল্লাহ খান। আল্লাহ। টাকু ভাইরে কইয়া, আর যাইগি ভাই আমরা, বুঝছো নি? আল্লায় মাফ দিতে, আর তুমিও আমরারে মাফ দিও, বুঝছো নি? আমার লাঠি গো আত লইয়া দেও। আচ্ছা, আর ঘর খানো যাই, ঘর খানো, ইয়া আল্লাহ, সারা গোত্রে হাফেজ। ও যাও, আর বাকি রোজা ধরিও, বুঝছো নি? আর দোয়া করিও আমরার লাগি, আমরা কিচ্ছু করার নাই রে ভাই, আর যদি হদিস রোজা ভাঙ্গা থাইমু, ইলা আর অইতো না। ইটা বাজার দোয়া করিও আমার লাগি, আমার লাগি দোয়া করিও। আল্লায় মাফ দিতা, তুমরাও আমারে মাফ দিতায়, আল্লায়ও মাফ দিতা, তুমরাও আল্লার ওয়াস্তে মাফ দিও, মাফ দিও। আগে কইছলাম ও আমি, রোজা উজা ভাঙতায় নায়, অখন বুঝছো নি মজাটা? চলো, ঘরো। ধরিস না, আমার ধরিস না, ছাড়, আচ্ছা, চলো। ছাড়, না, তুই আমার খাল সাফ, তুই খাল সাফ, তুই সারা করাইছত, সারা করাইছত, আমার মাড়ইল শেষ। আমি করছি নি, রোজা ভাঙলা এখানেতে, না ভাঙলে তো আর এরকম অইলো না নি। মাড়ইল শেষ।